Dolai Hongkor Ambasa Ganganagaro Zonal Chairman Premlal Molsomni twi dulmung bai juda juda bodol yakarwi 41 voters Tipra Mothani bana romkha. Tai borokno Tipra Mothani bana yapharwi lamjagwi nakha Zonal Chairman Premlal Molsom tai Tipra Mothani adongrok. Dolni phainai rokno khabai khubai lamsago. Lamsago, lamsago. Dolni phainai rokno khabai khubai lamsago. Lamsago, lamsago. Jotono khakchangma kok ma sao. Tini Tetuya VC ni 12 family. Voter khe 31 voter, 31. Bibhinno party o kariye chini Tipra Motha o phaiye joining khe paiha. Bubagrani samungno, Bubagrani ideology, chini Maharajno nangkhruanani bagwi chini Ganganagar haphai Tipra Motha party office o phaiye tini chini takhurok khurok ai 31 voter 12 family bibhinno party no yak kariye tini o Tipra Motha o phaiye joining ri phaiha. Bo joining o phaiye me phaiha chini 44 Raima Valley ni bortoman MLA Nandita Reang. Khetre joining o phaiye me phaiha chini Dolai zone ni chairman Premlal Molsom, akhe chini sub zonal chairman joto ro joining o phaiye chwng borokno bwkha bai bwkhuk bai khiye lamsoya lalaiha jotono khakchangha. Oh, sorry, tre keha tongo Chakma VC ni pas family, pas poribar, borok bono bibhinno party kariye tini o Tipra Motha o phaiye join ri phaiha, pas family, 10 voter. Jotono khakchang. প্রথমে আমাদের মিডিয়াদেরকে অসংখ্য ধন্যবাদ জানাই আবারও। আজকে under the Ganganagar sub zonal Tetuya VC থেকে এবং বিভিন্ন ভিলেজ কমিটি থেকে বিভিন্ন পার্টি ছেড়ে আমাদের his Highness Shri শ্রী মহারাজা প্রদ্যুৎ কিশোর দেববর্মন আইডিওলজিকে সামনে রেখে এবং এখানের গঙ্গানগর ভিলেজ কমিটির অন্তর্গত যারা বিরোধী, আমরা বলতে পারি বিরোধী ত্রিপুরা মথা করে নাই, তারা এখন বুঝতে পেরেছে যে আমাদের বিশেষভাবে জনজাতি, ইন্ডিজিনাস পিপুল, আমাদের অস্তিত্ব রক্ষা আর নেই। সেই জন্য মহারাজকে আরও শক্তিশালী করার জন্য তারা চিন্তা ভাবনা করে আমাদের এখানে উপস্থিত আজকের এই জয়েনিং প্রোগ্রামে 44 রাইমা valley honourable MLA Shrimati Nandita Reang Debbarma এবং এখানে উপস্থিত আমার জেডিসি কমিটির জয়েন্ট চেয়ারম্যান নকুল জয় রিয়াং এবং এই গঙ্গানগর sub zonal development কমিটির চেয়ারম্যান দালং সিং রিয়াং এবং এখানে ওয়াইটিএফ, টিডাব্লিউএফ সমস্ত আমাদের ওয়ার্কার্স নিয়ে এই গঙ্গানগর তিপ্রা মথা পার্টি অফিসে বিভিন্ন দল ত্যাগ ছেড়ে আমাদের তিপ্রা মথাতে আজকে যোগদান করেছেন। তাদেরকে আমরা অসংখ্য ধন্যবাদ জানাই। আমরা আশাবাদী, আমাদের ত্রিপুরা ছাড়া অস্তিত্ব নেই। এই জন্য আজকে আমরা অনেক ভুক্তভোগেছি। পানীয় জলের ব্যবস্থা নেই, রাস্তাঘাটের ব্যবস্থা নেই, ম্যালেরিয়া, মেনিনজাইটিস অনেক মারা যায়। এবং এই সিচুয়েশনে আমরা ত্রিপুরা মথা পার্টি চিন্তা ভাবনা নিয়েছে যে আমরা যে অস্তিত্ব রক্ষার জন্য লড়াই সংগ্রাম করতেই হবে। সেই জন্য পাহাড়ে যারা আমাদের এসটিরা, জনজাতির আছেন, তারা একত্রিত হয়েছেন যে আমাদের অস্তিত্ব না পাওয়ার অবধি আমরা আন্দোলন চালার জন্য সবাই প্রস্তুতি। সেই জন্য আগামী দিনে আমরা পজিটিভ এই গঙ্গানগর এলাকাতেও আরও অন্যান্য দল ত্যাগ করে আমাদের ত্রিপুরা মথা নিশ্চয়ই আসবেন, আমাদের সঙ্গে অনেক যোগাযোগ রাখছেন। তো আশাবাদী আমরাও, আমরা একই আমাদের লক্ষ্য, আমাদের যে গ্রেটার ত্রিপুরাল্যান্ড এবং কনস্টিটিউশন সলিউশন এবং যে বঞ্চিত থেকে, লাঞ্ছিত থেকে যাতে আমরা মুক্তি পাই, সেই লক্ষ্যে আরও জোরদার আন্দোলন চলবে আগামী দিনে। সেই জন্য ওখান থেকে আমরা প্রস্তুতি নিয়েছি এবং বিশেষভাবে ভিলেজ কমিটি নির্বাচন করা হয় নাই। যেমন গ্রাম পঞ্চায়েত ইলেকশন হয়েছে এবং পঞ্চায়েত সমিতি বিভিন্ন বাই ইলেকশন থেকে শুরু করে যে স্টেট গভর্নমেন্ট আন্ডারে এডিসি বাদে সব ইলেকশন হয়েছে, কিন্তু বিশেষভাবে আমাদের এডিসি এলাকার ভিলেজ কমিটি এখনো ভিলেজ কমিটি নির্বাচন করা হয় নাই। সেই জন্য আমরা আগামী দিনে আরো জোরদার আমরা আন্দোলনে নামবো, আমরা বাধ্য হইব। এই জন্য মহারাজকে আরো শক্তি শক্তিশালী করার জন্য সব আমরা প্রস্তুতি আছি। আগামী দিনে আরো এই গঙ্গানগর এলাকাতে হাজার হাজার লোক বিভিন্ন দল তো ত্যাগ করে আমাদের ত্রিপুরা মথাতে নিশ্চয়ই আসবেন এবং আসবেন, আমাদের আশাবাদী। এবং এই গঙ্গানগর এলাকা এবং এই 44 রাইমা ভ্যালি আগামী দিনেও বৃহত্তর আন্দোলন করার জন্য আমরা সবাই এখানে জনগণরা রেডি আছেন। ধন্যবাদ।